จังหวัดลำปาง วันนี้ก็เป๋นวันพฤหัสบดีหรือวันพัดนะ ตี้ 9 เดือนพฤษภาคม พุทธศักราช 2567 วันนี้เฮาก็มาปบมาปะกั๋นในเวลา 4 โมงแลงนะ ในรายก๋านสิริธรรมกำเมือง ตางช่องตาง นึ่งก็ตางเฟซบุ๊กไลฟ์นะ จื้อว่าภานุวัฒน์ แสนคำ สำหรับเปื้อนสมาชิกนะ ตี้เป๋นเปื้อนเฟซบุ๊กกั๋น ก็สามารถติดต๋ามรับชมนะ ได้ในขณะนี้เป๋นต้นไปนะ ขอเจริญปอนโยมแม่เพ็ญศรี ศรีสุทธะนะ ก็ได้เข้ามาตั๊กตายนะ ตางเฟซบุ๊กไลฟ์ ช่องตางต่อไปก็สามารถติดต๋ามรับฟังรายก๋านสิริธรรมกำเมืองกั๋นได้ตางสถานีวิทยุเพื่อก๋านศึกษา วิทยาลัยสงฆ์นครลำปาง FM 106.50 เมกะเฮิรตซ์นะ ซึ่งก็เป๋นสถานีวิทยุเพื่อก๋านบริก๋านวิชาก๋านแก่สังคม เป๋นไปต๋ามนึ่งพันธกิจของมหาวิทยาลัยมหาจุฬาลงกรณราชวิทยาลัย วิทยาลัยสงฆ์นครลำปาง นอกจากนั้นเฮาก็ยังเป๋นนะ มหาวิทยาลัยตี้เปิดก๋านฮ่ำก๋านเฮียน เปิดรับสมัครพระภิกษุองค์สามเณรเจ้า และก็ศรัทธาญาติโยมตังหลาย บุคคลทั่วไปเนาะ ใผจะมาเฮียนนะ ในหลักสูตรระดับปริญญาตรี ปริญญาโทนะ ก็จบ ม.6 หรือเทียบเท่าเนาะ ปวช ปวส มาเฮียนได้หมดนะ ซึ่งก็ในขณะนี้ต๋อนนี้ก็ยังเปิดรับสมัครอยู่เนาะ นะ นาทีทองนะ แต่ละหลักสูตรก็เปิดจ๋ำนวนจ๋ำกัด ก็มีสาขาวิชาพระพุทธศาสนา แล้วก็รัฐศาสตร์เนาะ รอบแรกนี่ก็ปิดรับสมัครไปละนะ ก็มีมาสมัครอยู่ประมาณ 50 กว่าปะนะ ต๋อนนี้ก็เปิดรับสมัครรอบสอง ไปจ๋นเถิงสิ้นเดือนพฤษภาคมนี้นะ ศรัทธาญาติโยมอี่ป้ออี่แม่ตังหลายอยู่ตังบ้านเนาะ มีลูกหลานตันเต้า จบ ม.6 เนาะ หรือว่าตั๋วเก่าก็ได้นะ เกษียณอายุแล้วบ่ฮู้จะเยียะหยัง มีวุฒิ ม.6 ก็มาเฮียน มจร วิทยาลัยสงฆ์นครลำปางตวยกั๋นได้ มาสมัครเฮียนด้วยตั๋วเองก็ได้ จวนลูกจวนหลานมาก็ได้ จวนปี้จวนน้อง ก็เลยโพสต์ไปเนี่ย นึกว่าโดนโกงนะครับ ตอนหลังเนี่ยได้ไปติดต่อธนาคารแล้ว ธนาคารบอกว่าเนี่ยอาจเกิดความผิดพลาดของธนาคารต้นทางและปลายทาง ทีแรกธนาคารบอกขอเวลาตรวจสอบ 1 ถึง 3 วันทำการ แต่ล่าสุดวันนี้ธนาคารโอนเงินมาให้แล้ว สถานีวิทยุคลื่นสีขาวเพื่อชาวประชา โดยเมตตาธรรมของท่านอาจารย์พระครูอภิวัฒนวิกรม รองเจ้าคณะอำเภอดอยหล่อ เจ้าวัดวัดปากตางเจริญ ผู้อำนวยก๋านสถานีวิทยุคลื่นสีขาว เปิ้นก็ได้เมตตาลิงก์สัญญาณรายก๋านสิริธรรมกำเมือง จากสถานีวิทยุ FM 106.50 ตี้ดังเฉพาะในลำปาง ก็หื้อดังขยายไปเถิงเจียงใหม่ ลำปูน หลายตี้หลายตาง ใผฟังตางใดก็เยอะ ก่อนจะหมดเวลา นะ หมดเวลา ก่อน 5 โมงแลงนี้ก็จะเปิดโอกาสหื้อศรัทธาญาติโยมตังหลายได้โทรเข้ามาเนาะ ได้โทรเข้ามา เราดันไปโพสต์ตรงนั้นว่า เราขอความเห็นใจในมุมนี้ค่ะ ธนาคารถามว่ามีสลิปไหม หนูแจ้งว่ามีค่ะ พี่ธนาคารก็นั่งอยู่ด้วย เปิดลำโพงก็แจ้งว่ามีค่ะ แล้วเขาก็เลยสแกนที่สแกนนะคะ ว่าเป็นสลิปจริงมี ถ้ามี เพราะฉะนั้นตอนนี้น่าจะมีปัญหาจากต้นทางของธนาคารที่โอน และปลายทางของธนาคารที่โอน ใช่ค่ะ ซึ่งตอนต้องรอระบบ 1 ถึง 3 วัน เดินธุดงค์ตวย เขาแจ้งหนูแบบนี้ เพราะหลังจากที่คุยเสร็จ หนูก็ได้ทักหาเพจพี่ผู้หญิงที่แปะสลิปอะค่ะ ก็ได้ทำการชี้แจงกับเขา ใช่ค่ะ แล้วก็หนูไม่ได้ใช้คำว่าขอโทษ ตรงนี้ต้องพูดว่าหนูไม่ได้ใช้คำว่าขอโทษ หนูให้เกียรติโดยการพูดคำว่าขออภัย ซึ่งหนูรู้สึกว่ามันดีกว่าคำว่าพูดว่าขอโทษ ได้เดินธรรมยาตราจากจังหวัดนครพนม บ่าเดี่ยวนี้ก็อยู่จังหวัดเดียวกั๋น แต่เจ้านี่บอกว่าอยู่ อย่างก็สกลนครนี่ ธนาคารหรือเปล่า ธนาคารนะ ระบบ ก็ด้วยความห่วงใยเนาะ ศรัทธาหลายคน FC หลายท่าน ตอนตี 5 นะ ก็มีความเป๋นห่วงเป๋นใย พระอาจ๋ารย์เปิ้นก็ ต่างก็หื้อกำลังใจ๋ ถวายกำลังใจ๋ เขาบอกว่าช่วง 5 ทุ่มเที่ยงคืนเนี่ย บางทีแบบระบบมันล่าช้า มันมีปัญหา บางร้าน แล้วก็ขอหื้อสำเร็จสำเร็จเนาะ บางร้านเขา ก็หื้อเปิ้นได้พักได้ผ่อนก่อนนะ ก็มีเหมือนกัน ตะกี้ก็ได้บรรยายมาแล้ว 1 ชั่วโมง นะ นี่ กระเช้าอะไร ชั่วโมงนี้ก็ฟังรายก๋านสิริธรรมกำเมืองเนาะ บ่ค่อยได้ออกเต้าใดนะ ระบบมันไม่เข้า ในช่วงเมื่อวันเมื่อแลงนะ 5 โมงเนี่ย ไปที่หาดใหญ่จังหวัดสงขลาครับ หลายวันผ่านมานะ ติ๊ดไหนออกสักเตื้อสองเตื้อ ลักไม่ลักธรรมดา ลักแบบต่อเนื่องนะ เหมือนฆาตกร ต่อเนื่องเลยนะ อย่างตี้เกยปรารภอู้หื้อฟังด้วยเหตุผล ช่วงนี้ก็ไปทำก๋านทำงานอยู่วิไลสงฆ์นะ จะปิ๊กมา แก่มันก็ มาบ่ค่อยทันเวลาเนาะ นี่ฮะ ตำรวจหาดใหญ่ชุดปราบปรามการโจรกรรมรถนะ สภ.หาดใหญ่ร่วมกับตำรวจชุดสืบสวน สภ.คอหงส์นะ สนธิกำลังกันจับกุมตัวนะฮะ โจรลักมอเตอร์ไซค์ที่ก่อเหตุในพื้นที่หาดใหญ่อย่างโชกโชนนะ มีนามกรว่านันทิพัฒน์ แสงวงศ์ อายุ 25 ปีนะครับ จับกุมตัวได้ที่หลังวัดโคกสมานคุณ เขตเทศบาลหาดใหญ่ กำลังขับฮอนด้าเวฟ 125 สีขาวนี่โฉบไปโฉบมาเลยนะ อาตมาภาพเองก็เป๋นหนึ่งในผู้ประสบภัย สอบถามนันทิพัฒน์บอกว่าก่อเหตุขโมยรถมาแล้วสี่คัน ตำบลพิชัย อำเภอเมือง จังหวัดลำปาง พร้อมด้วยคณะศรัทธาชุมชนบ้านมิ่งมงคล และก็ในเขตตำบลพิชัยก็ได้รับผลกระทบนะ ลมพายุในครั้งนี้ตวย เมื่อวันตี้ 3 พฤษภาที่ผ่านมา ส่วนที่ขโมยนั้นต้องการเอารถไปใช้ฮะ ส่วนใหญ่จะลงมือหลังเที่ยงคืนประมาณตี 2 ถึงราวๆ 8 โมงเช้า มีวงจรปิดจับหมดนะ มีวงจรปิดทุกที่นะครับ จะเลือกลงมือเฉพาะรถมอเตอร์ไซค์ที่เจ้าของเสียบกุญแจคาเอาไว้ที่รถ นะ มีเหล็กเส้นอยู่เป๋นไส้ และรถที่จอดอยู่ห่างสายตาผู้คน เหล็กป้องอ้อยสี่เส้น เหตุที่ต้องขโมยเพราะจักรยาน เป๋นต่อใยหินหล่อปูน ที่ขโมยมา ถูกตำรวจ สภ.คอหงส์เนี่ยมายึด ทำเป๋นเสาปัดเป้า จึงต้องลงมือไปหาคันใหม่ แล้วเอาไปจอดไว้ที่บ้านในย่านถนนทุ่งรี อำเภอหาดใหญ่ ก่อนถูกตำรวจสืบทราบและจับกุมได้ ขอโทษนะ ตำรวจที่ไปยึดมาคันแรก ทำไมไม่จับมันไปด้วยนะตอนนั้นนะ ไปฟังเสียงนันทิพัฒน์หน่อยครับ ลมแฮงแต๊แฮงว่า เปิ้นฮ้องลมหลวง อยากจะ ก็น่า พูดอะไรไหม ด้วยพุทธานุภาพเนาะ ลองบอกเลย มันก็ก้นไปตังหลัง บ่โดนนะ พระเจ้านะ เศรษฐี หน้าตัก 8 เมตร หน้าตัก 8 เมตรนะ เป๋นอะหยังเอานะ ก็มันไปตกปาดระเบียงนะ ระเบียงรอบอาคารเนาะ ไปลงระหว่างระเบียงพอดี หลังจากที่เราก่อเหตุครั้งแรก ก็บ่ปาดใส่เตวดาตี้ประดับหัวเสา มันเกิดขึ้นยังไงครับ เราอยากได้หรือว่ายังไง เรา แล้วก็นอกจากนั้น ยังไงบ้างครับ เต็นท์ตี้มุงด้วยหลังคาเมนทำชีท ถ้าตำรวจไม่ได้ยึดไป ตี้ศรัทธาญาติโยมร่วมบริจาคร่วมกั๋นแป๋งกั๋น ต๋อนตานเปตพีเมื่อ 3 ปี๋ตี้แล้วเนาะ มันเก็บบ่ได้ ก็ต้องแป๋งอย่างถาวร ก็ตั้งไว้เรียงสามหลังนะ ต๋อนศรัทธามาร่วมงานปอยหลวงเนาะ สุดท้ายตำรวจก็แจ้งข้อหาลักทรัพย์ แล้วก็คุมตัวส่งพนักงานสอบสวน จะนึกภาพออกนะ ได้นั่งฟังซอกั๋นอยู่ ส่วน ได้นั่งกิ๋นข้าวกิ๋นน้ำกั๋นอยู่ ไปตระเวนขโมย สามหลัง คนที่ไปนอนหลับตามป้ายรถเมล์ คนเร่ร่อน เป๋นความเป๋นหงายหมดนะ ศรัทธาญาติโยม เลือกเป้าหมายเอาคนไร้บ้าน เอาคนไร้บ้าน มันใช้อะไรคิดเนี่ย หรือคนที่เมาหลับ ไอ้คนไร้บ้านบอกว่ากูเนี่ยไม่มีบ้านจะอยู่แล้ว มานอนข้างถนนแล้ว มึงก็ยังจะมาเล่นกูอีกเหรอ ใช่ คือคนไม่มีที่ไปแล้วนะ ความสูงก็ประมาณ นี่ขี่มอเตอร์ไซค์ตระเวนเนี่ยไปขโมยของ คนนี้นะครับ เขาบอกมีอาชีพเป็นนักเชิดสิงโต นักเชิดสิงโต ตอนนี้เชิดเงินคนแล้วนะครับ ครับ เวลาที่เห็นคนหลับอยู่ริมถนนเมาหลับ คนเร่ร่อน คนไร้บ้านเนี่ย ไอ้เนี่ยจะเข้าไป ไอ้ภาพที่เห็นนี่คือภาพระหว่างการทำงานนะ เขาเรียกว่ารอเวลาอันเหมาะสม แต่ว่าวันซืนนี่ก็มาแหมรอบนึ่ง ก็เสียหายไปหลายตี้หลายตาง ก็ขอแสดงความห่วงใย ภาพนานแล้วเนี่ย กับศรัทธาญาติโยม หลายเดือนแล้ว เพิ่งจะโดนจับเนี่ยนะ กำลังใจ๋ตึงเปิ้นตึงตั๋ว กล้องวงจรปิดเนี่ยจับภาพนะครับ นายสุเมธ เดชทอง อายุ 37 นะ บ่ได้รับ ก่อเหตุลักทรัพย์ผู้เสียหาย ซึ่งนอนหลับอยู่ที่ป้ายรถเมล์นะฮะ ตังในวัดนี่ ตอนหลังเนี่ย คนที่โดนขโมยของเนี่ยก็ไปแจ้งตำรวจนะครับ ต่อมาทางตำรวจสืบนครบาลนะ ก็มีการจับนายสุเมธเนี่ย จับเมื่อวานนี้ ยืนเท้าเอวเนี่ยนะ มีหมายจับอยู่นะครับ มันจะมีจุงจาไม้อยู่หลังนึ่ง ซอยเทิดไทย มุงด้วยกระเบื้องหลังคา 22 โดยสุเมธทำงานอยู่คณะเชิดสิงโตคณะหนึ่งอยู่แถวตลาดพลู จากการสอบสวนสุเมธบอกว่า ตัวเองเนี่ยจะขี่รถจักรยานยนต์ตระเวนหาเหยื่อในพื้นที่แถวย่านพญาไท เริ่มขี่ตั้งแต่ 2 ทุ่ม เสร็จงานตอนตี 5 โอ้โห เลือกเป้าหมายคนที่มีอาการเมา คนเร่ร่อน คนที่นอนหลับอยู่ตามป้ายรถเมล์ หรือตามริมถนน คนเร่ร่อนจะมีอะไรให้ขโมยฮะ คือเอาหมดอะ อะไรที่มีค่าเนี่ย มือถือเนี่ย มือถือก็เอา คนเร่ร่อนมีมือถือด้วยเหรอ อาจจะมีก็ได้ กระเป๋าสตางค์ โอ้ นี่ทำท่าลูบหัว ทรัพย์สินมีค่าอะไรเนี่ย เอาหมดนะครับ วันนี้ พอได้ของไปก็จะไปขายแถวตลาด ขายของเก่า คือศรัทธาตังหลาย ต๋ามตี้พระพุทธองค์เกยได้อู้ได้จ๋าได้ตรัสบอกไว้ นี่แล้วก่อเหตุมา 10 กว่าครั้งนะ กว่า 10 ครั้ง ว่าอัตตานัง สุดท้ายถูกนำตัวส่ง สน.พญาไทดำเนินคดี ปรังรักขติ นายสุเมธ แปลว่า โลกข้างถนนก็กลับมาสงบสุขอีกครั้งหนึ่งนะครับ ครับ ไปดูที่อำเภอเมืองจังหวัดอ่างทองนะครับ ตำรวจที่ยืนตามสี่แยกเนี่ยเขาเรียกจ่าเฉย ต่อมาเขาสร้างจ่าไม่เฉยอีกนะ เพื่อให้มันขยับได้นะ ไว้ช่วยงานเจ้าหน้าที่ตำรวจ เขาบอกว่าจ่าไม่เฉยโดนรถชนแขนหักฮะ ขณะปฏิบัติหน้าที่ ผู้การอ่างทองสั่งล่ารถคันก่อเหตุแล้วนี่นะฮะ นี่คือจ่าไม่เฉยใช่ไหมฮะ ครับ นี่แขนกระจุยไปแล้วนะครับ โอ้ พระครู สภ.เมืองอ่างทองได้รับเหตุนะฮะ รถชนบริเวณหน้าวัดทองคุ้ง ตำบลโพธิ์สะ อำเภอเมือง จังหวัดอ่างทองนะ ตรวจสอบที่เกิดเหตุพบจ่าไม่เฉยหรือจ่าเฉยออนิวนะ ถูกรถชน ครับ นะ ไม่ทราบ รถไม่ทราบชนิด แต่ชนจนแขนหัก ไม่สามารถขยับแขนได้นะครับ เป็นสัญญาณที่รถจะสัญจรผ่านไปมา เขาบอกบริเวณจุดเกิดเหตุเป็นทางโค้งและมีทางแยกเข้าชุมชน เข้าโรงเรียน เป็นเส้นทางที่ชาวบ้านใช้กันคึกคักนะ โดยเฉพาะช่วงเทศกาล เจ้าหน้าที่ สภ.เมืองอ่างทอง และนักศึกษาวิทยาลัยเทคนิคอ่างทอง จึงคิดค้นจ่าไม่เฉยขึ้นมานะ ทำหน้าที่โบกรถให้ชะลอความเร็วนะ ป้องกันอุบัติเหตุ และผลลัพธ์ที่ได้สามารถช่วยลดอุบัติเหตุได้จริงนะครับ พลตำรวจตรีไพศาล พฤกษ์จำรูญนะ ผู้บังคับการตำรวจภูธรจังหวัดอ่างทองบอกว่า แนวคิดของจ่าไม่เฉยเกิดขึ้น เมื่อก่อนเรามีจ่าเฉยมันขยับไม่ได้ จุดตรงนี้มีรถใช้ปริมาณมากในช่วงเทศกาล และก็จะเกิดอุบัติเหตุ ก็เลยร่วมกับน้องนักศึกษาเนี่ย วิทยาลัยเทคนิคอ่างทองเนี่ย สร้างจ่าไม่เฉยนะ หรือว่าจ่าเฉยโฉมใหม่ จ่าเฉยออนิวนะครับ เพื่อเป็นการลดอุบัติเหตุและวางเซ็นเซอร์ไว้ก่อนถึงจุดประมาณ 400 เมตร เมื่อรถวิ่งผ่านจ่าไม่เฉยก็จะขยับแขนโบกให้รถชะลอนะครับ เบื้องต้นผู้การอ่างทองรับทราบและสั่งเจ้าหน้าที่ชุดสืบสวนออกตามหานะฮะ ผู้ที่ขับรถมาชนนะครับ ก็จะติดตามจากกล้องวงจรปิดใกล้เคียง และก็จะนำตัวมาดำเนินคดีนี่ เนี่ย ภัยธรรมชาติที่มันเกิดขึ้นช่วงนี้มันหน้าฝน เปิ้นก็ฮ้องว่า นี่ซ่อมแขนเสร็จแล้วนี่ ให้แกไปพักร้อนหน่อยไหมครับ โอ้โห มันลงระหว่างหน้าฮ้อนเข้าหน้าฝน อิเล็กทรอนิกส์ด้วยนะ มันก็เลยมีพายุนะ พายุฮ้อน เดี๋ยวติดตามบรรจงชงข่าวกันต่อ เปิ้นฮ้องว่า มีเหตุการณ์ที่อำเภอเหนือคลอง จังหวัดกระบี่ครับ คุณผู้ชม มีเจ้าของโรงงานเผาถ่านเนี่ย เขาลงไปนะฮะ ในบ่อลึก 7 เมตร คืออยู่ระหว่างการขุดบ่อ เพื่อปรับแต่งวางท่อให้ได้ระดับ ระหว่างนั้นปรากฏว่าดินที่อยู่ขอบบ่อมันพังถล่มลงมา ทับร่างของเจ้าของโรงงานเผาถ่าน เสียชีวิตคาที่นะฮะ นี่ตอนช่วยเนี่ยต้องเอารถแบ็คโฮเนี่ยขุดขึ้นมานะฮะ หาร่างของผู้ตายโดนทับอยู่ในนั้นน่ะ ครับ เดี๋ยวมาติดตามนะครับ แล้วก็ไฟไหม้ พรุ่งนี้พบกันใหม่ฮะ ติ่งชงจงเสิร์ฟ วันนี้ลาไปก่อน ติดตามบรรจงชงข่าวต่อนะครับ มันเกิดขึ้นมาได้เนี่ย เปิ้นบอกว่าหื้อพยายามเฮาตังหลายคุ้มครองรักษาหน้าตั๋วเก่าไว้ก่อนนะ หื้อฮักษาตั๋วเก่า หื้ออยู่รอดปลอดภัยไว้ก่อน คำนี้บ่ได้สอนหื้อคนหันแก่ตั๋วนะ ถ้าสอนหื้อคนหันแก่ตั๋วนั้นเปิ้นใจ๊กำว่ารักตนเองนะ ฮักตั๋วเก่า แต่อันนี้เปิ้นฮ้องว่าฮักษาตั๋วเก่านะ เอาตั๋วเก่าหื้อมันรอดปลอดภัยนะ คุ้มครองดูแลตั๋วเก่าก่อนนะ แล้วก็ถ้าใผจื้อว่าฮักษาตั๋วเก่าได้แล้วก็ช่วยฮักษาคนอื่น ก็เหมือนกับอุปมา ยกตั๋วอย่างง่ายๆ ศรัทธาญาติโยมตังหลาย เฮาเจ็บไข้ได้ป่วยเนาะ เป๋นเมื่อยเป๋นไข้ ตากแดดตากฝนเนาะ สิ่งสำคัญตี้สุดเฮาต้องอะหยัง ต้องรีบรักษาตั๋วเก่า เป๋นเมื่อยเป๋นไข้ จะเป๋นมัวห่วงใยคนตังข้าง เป็นโรค ลูกหลานตันเต้า โรคติดเชื้อวัณโรคทั้งตัว บ่ได้ มันต้อง เฮาต้องดูแลตั๋วเก่าก่อน ต้องถูกควัก ลูกหลานตังเต้าเขาแข็งแรงดีอยู่ เขาก็ยังสามารถดูแลตั๋วเก่าเขาได้อยู่ รถฟกลิฟต์ชน แต่เฮาเนี่ย เมื่อเจ็บไข้ได้ป่วย โดยเฉพาะเป๋นหวัดเป๋นไอ สามีตี้เป๋นเสาหลักก็ดีแสนดีเหลือเกิน ปัจจุบันก็ยังมีอยู่นะ เขาขับรถลงถนนไปกับลูกชาย เขาเสียชีวิต ถ้าเฮาเป๋นโควิดเนี่ย เฮาต้องรีบดูแลรักษาตั๋วเก่าเหมือนกั๋น ต้องเว้นระยะห่าง คุณตานะ ที่พยายามจะช่วยลูกสาวคนนี้ คนรอบข้าง ก็มาป่วย เดี๋ยวก๋ายเป๋นว่าเขาก็จะพลอยติดเฮาไปตวย เพราะเฮาบ่ฮักษาตั๋วเก่า สุดท้ายคุณพ่อ นะ เฮาบ่ดูแลตั๋วเก่า ก๋ายเป๋นว่าเป๋นพาหะ คุณยายก็ตาก็มองไม่ค่อยเห็น เป๋นพาหะนำโรคไปสู่คนอื่นได้ นี่ อันนี้ คิดว่าจะมีเรื่องดีๆ ขึ้นไหม ก๋านดูแลฮักษาตั๋วเก่า นะ ส่งกำลังใจให้เธอผ่านพ้นเรื่องร้ายๆ ได้ในปัญญาปันสุข พฤหัสนี้ 1 ทุ่มตรง คอยระแวดระวังตั๋วเก่าเนาะ รักษาระยะห่างเนาะ บ่สุงสิง บ่ใก้ใผเตื้อ ในขณะตี้เป๋นหวัดเป๋นไอ เจ็บไข้ได้ป่วย มันก็โอกาสตี้จะไปแพร่เชื้อหื้อกับคนอื่นนี่มันก็บ่มีละนะ มันก็บ่มีละ ก็เท่ากับว่าเฮาได้รักษาป้องกั๋นดูแลคนอื่นตวยนะ ก็เว้นระยะห่างก่อน นอนคนละห้องก่อน บอกลูกบอกเต้า นี่ อันนี้จื้อว่ารักษาตนเองนะ คุ้มครองดูแลตั๋วเก่านะ หื้อมันหายดีเหียก่อน เฮาก็ไปดูแลนะ ปกป้องคุ้มครองคนอื่นต่อนะ สวัสดีครับ คุณผู้ชมมาติดตามบรรจงชงข่าวนะครับ วันนี้เวลา 16 นาฬิกา 21 นาที หน้าจอช่องเวิร์คพอยท์ กดหมายเลข 23 และช่องทางในการรับชมทางออนไลน์นะครับ เข้าไปที่เฟซบุ๊กไลฟ์ ยูทูบไลฟ์ ที่ข่าวเวิร์คพอยท์ 23 นะครับ วันนี้มาติดตามกรณีที่โนนสูง จังหวัดนครราชสีมา เด็กปั๊มน้ำมันวัย 17 ผวา เจอแก๊งสี่โจ๋ ไม่เคยเห็นหน้า ไม่เคยรู้จัก มาหาทำร้ายร่างกายเนี่ย เขาเรียกว่ารุมกระทืบยำบาทาเข้าไป ได้รับบาดเจ็บ มีร่องรอยบาดแผลตามร่างกาย หัวบวม คดีผ่านมาครึ่งเดือนไม่คืบฮะ เกรงว่าจะย้อนกลับมาถูกทำร้ายซ้ำอีกนี่นะครับ เดี๋ยวมาติดตามรายละเอียด เกยชินว่าทุกวันป้อแม่จะต้อง มาดูความคืบหน้ากันต่อที่มาบตาพุด ระยอง ถังเก็บสารโซลีน ที่ท่าเรือมาบตาพุดนะ ระเบิดลุกลามรุนแรงเข้าสู่ถังที่ 3 และมีรายงานบอกว่าถังลูกที่ 4 กำลังจะระเบิด ซึ่งถ้าเกิดระเบิดเนี่ย ระยะรัศมีประมาณ 15 กิโลเมตร และมีความเสี่ยงว่าจะไปถึงลูกที่ 5 ลูกที่ 6 ด้วย พนักงานกว่า 300 ชีวิตอพยพไปยังที่ปลอดภัย เหตุการณ์นี้มีผู้เสียชีวิตหนึ่งราย ล่าสุดทางการนิคมอุตสาหกรรมแห่งประเทศไทยสั่งหยุดการประกอบการบางส่วนชั่วคราว เฮาก็ต้องระมัดระวัง ที่อำเภอศรีมหาโพธิ์ จังหวัดปราจีนบุรี โจรใจบาปบีบคอ แล้วก็ใช้ไฟฟ้าช็อตพระก่อนชิงเงินหลบหนีนะครับ โดยเฉพาะ โดยใช้เวลาลงมือก่อเหตุเพียงแค่ไม่ถึง 1 นาที ล่าสุดผู้สื่อข่าวพบข้อมูลใหม่บอกว่าคนร้ายอ้างว่าที่ต้องชิงเงิน เพราะโดนพระบังคับให้กระทำอนาจาร เดี๋ยวมาติดตามนะครับ วันนี้ ถ้าง่วงก็ ชมข่าวเข้มถึงใจในบรรจงชมข่าวประจำเย็นวันนี้ครับ นะ ปกป้องดูแลฮักษาตั๋วเก่าหื้อก่อน มันจะได้บ่ไปสร้างความเสียหายหื้อกับคนอื่น ถ้าเฮาไปเกิดผูก เกิดง่วง เกิดมันเมาเนี่ย หลับในก็ปูดลงใต้ ลงข้างตางก็ไปจ๋นคนตังหน้าก็ไปจ๋นคนอื่นก็จ๋นบ้านจองเปิ้นเสียหายก็เนี่ย อันเนี้ยจื้อว่า ถ้าเฮาบ่ฮักษาตั๋วเก่า ก็จื้อว่าบ่ฮักษาคนอื่น ถ้าเฮาฮักษาดูแลปกป้องคุ้มครองตั๋วเก่า ก็ได้จื้อว่าเฮาฮักษาคนอื่นตวย โจรขโมยรถนะครับ รถจักรยานยนต์ขาวแดงเนี่ยถูกโจรขโมยหนีนะฮะ แล้วก็มีพลเมืองดีขี่รถไล่ตามตะโกนบอกคนแถวนั้นบอกว่าเนี่ย โจรขโมยรถ โจรขโมยรถนะฮะ ต่อมานะครับ คุณผู้ชมครับ มีผู้ใช้เฟซบุ๊กซึ่งเป็นพลเมืองดีโพสต์คลิปบอกว่าเนี่ย ใครพอจะรู้จักคนที่ขี่รถเวฟ 110 ไอ สีขาวแดงคันตามในคลิป แจ้งเบาะแสผมทีนะครับ นั่นแหละ ขโมยรถและกระเป๋าเงินไปจากแถวลาดพร้าว 64 มุ่งหน้าไปทางบางกะปิ ผู้สื่อข่าวได้ลงพื้นที่นะ ไปสอบถามนะ กับทางผู้เสียหายเนี่ย ที่เป็นเจ้าของรถจักรยานยนต์เนี่ย ชื่อว่านางสาวเวียง สร้อยศรีทา อายุ 28 ปี เธอก็เล่าให้ฟังบอกว่าช่วงเกิดเหตุเนี่ย ประมาณตี 5 เศษอะ เช้ามืด กำลังขายหมูปิ้ง แล้วก็มีวัยรุ่นสองคนขี่รถจักรยานยนต์มาจอดอยู่ฝั่งตรงข้าม คนขี่เนี่ยสวมหมวกกันน็อก ส่วนคนก่อเหตุเนี่ย คนซ้อนเนี่ยนะ สวมเสื้อแขนสั้นสีเทา กางเกงยีนขายาว รองเท้าแตะสีขาว พอได้จังหวะวัยรุ่นที่ซ้อนท้ายเดินข้ามฝั่งมา ทีแรกนึกว่าจะมาซื้อหมูปิ้ง แต่ไม่ใช่ฮะ มาถึงมันคร่อมรถจักรยานยนต์สตาร์ทหนีเลยนะ ตอนนั้นก็เลยตกใจตะโกนให้คนแถวนั้นช่วย มีหนุ่มไรเดอร์พลเมืองดีขี่รถมาทางหน้าปากซอยพอดีนะ หนุ่มไรเดอร์คนดังกล่าวก็รีบขี่รถเนี่ยไล่ตามผู้ก่อเหตุ แต่สุดท้ายเนี่ยก็คลาดกันนะ ตามไม่ทันนะครับ เดี๋ยวลองฟังเจ้าของรถ เว้นระยะห่าง ทุกคนจ้วยกั๋นนะ เตือนบอกกั๋นว่า เออ ช่วงนี้ก็เว้นระยะห่างกั๋นเนาะ เฮาก็ดูแลอยู่ห่างๆ อย่างห่วงๆ ถ้าคนนี้เปิ้นเว้นระยะห่าง เนาะ ลูกหลานตันเต้าคนใดคนนึ่งติดโควิด เว้นระยะห่าง เปิ้นฮักษาตั๋วเปิ้นหายดีแล้ว หรือมาถามทางถามอะไร ก็เห็นคุยกับเพื่อนเขาอยู่ว่า เดี๋ยวเดินเอาอะไรสักอย่างนี่แหละ แล้วก็เดินมานะ เดินมาหาเรา รักษาตนเอง เฮาก็บ่ไปติดจากเปิ้นนะ มันก็บ่แพร่ขยายไปวงกว้าง แล้วก็เลยตะโกน พี่ช่วยด้วยพี่ พอดีมีไรเดอร์เขาขับรถมา แล้วก็เขาเห็นเหตุการณ์แหละ เขาก็เลยแบบหันหัวรถ หันกลับรถ แล้วก็ไล่กวด ด้วยความบ่ฮู้ตวย เนาะ ด้วยความบ่ฮู้ว่าวิธีป้องกั๋นจะเยียะกั๋นจาใด มันก็อีลุงตุงนัง เพราะความฮัก คนร้ายมากันสองคนนะ อย่างที่บอกนะ คุณผู้ชมฮะ คือตอนที่มาเนี่ยขี่รถจักรยานยนต์ Honda Wave 110i เนี่ยมาก่อเหตุ แต่ว่ารถคันที่ขโมยไปนะครับ เป็นรถ Honda Wave 125i สีดำแดงนะ ทะเบียน 4 ข ไข่ ห หีบ 8379 กรุงเทพฯ เจ้าของรถบอกว่าเนี่ยผ่อนมาใกล้จะหมดแล้วด้วย เหลืออีกเจ็ดงวดก็จะผ่อนรถหมดแล้วนะครับ นอกจากนี้ยังมีทรัพย์สินอยู่ในรถ ก็คือมือถือเครื่องหนึ่ง แล้วก็เงินอีกกว่า 2,000 บาท มีเอกสาร เอกสารสำคัญประจำตัวเนี่ยก็อยู่ในรถนะครับ ก็ทำหื้อคุ้มครองตั๋วเก่านะ หื้อตั๋วเก่านั้นได้รอดปลอดภัยไปตวยนะ อย่างนี้เป็นต้นนะ ก๋านเคารพจราจรก็เหมือนกั๋นเนาะ เวลาเฮาขับรถขับลาเนี่ย จะไปต๋ามใจ๋ตั๋วเก่านะ เฮาก็ต้องนึกเถิงชีวิตของคนทุกคนนะ เปิ้นเถิงมีกฎจราจรหื้อเฮาเนี่ยเอาไว้ปฏิบัติต๋ามเนาะ มันก็จะทำหื้อทุกคนเนี่ยอยู่รอดปลอดภัย อยู่ในสังคมอย่างมีความสุข วัยรุ่นบางคนเนี่ย ศรัทธาญาติโยม บ่าเดี่ยวหันสื่อก็ว่า เดี๋ยวก็อกหักรักคุดไป กระโดดน้ำพ่อง แขวนคอพ่อง เป๋นโรคซึมเศร้าพ่อง นะ เป๋นโรคซึมเศร้าเสร็จแล้วก็บ่ฮักษาตั๋วเก่านะ บ่ฮักษาตั๋วเก่าก็หมายความว่ามาซ้ำร้ายกระโทษตั๋วเก่าว่าเป๋นคนบ่ดีนะ แล้วก็ โอ้ อยู่บ่ได้ละชีวิตนี่นะ อกหักรักคุดนะ เปิ้นบ่ฮักเฮาแล้ว เฮาจะอยู่ไปเพื่ออะหยังอย่างเอี้ยนะ ท้ายตี้สุดก็ลืมนึกเถิงคนรอบข้าง คนใก้ตั๋ว บ่ว่าจะเป๋นป้อ เป๋นแม่ เป๋นปี้ เป๋นน้องนะ อันเนี้ยก็ถือว่าเปิ้นตังหลายเหล่านี้อยู่กับเฮามาตั้งแต่เล็กแต่น้อย มาตั้งแต่เกิดเนาะ อันเนี้ยความฮักตี้ป้อแม่มีต่อลูกเนี่ยมันบ่ได้จืดจางหายไป ส่วนความฮักของคนหนุ่มคนสาว อันนี้มันก็เป๋นความฮักแบบชั่วครู่ชั่วยามเนาะ มันมีได้ก็เบื่อหน่ายกั๋นได้เป๋นธรรมดา แต่ถ้าเวลาเฮาเถิงเวลาผิดหวังขึ้นมาก็ อย่างน้อยก็อย่าลืมคนข้างๆ เนาะ ป้อแม่นะ ตี้เปิ้นคอยกล่อมเกลี้ยงเลี้ยงดูทะนุถนอม โอ้ สนับสนุนหื้อเฮาเนี่ยได้ฮ่ำได้เฮียน ตั้งแต่น้อยจ๋นเถิงเข้าเฮียน ก็หวังว่าลูกจะได้จบ มีก๋านงานดีๆ มีอนาคตดีๆ แต่ลูก โอ้ ไปผิดหวังนะ กับคนฮักนะ มาคิดสั้นนะ คิดสั้นทำร้ายตั๋วเก่า อย่างอี้เนี่ย อันเนี้ยจื้อว่าบ่ฮักษาตนเองก็นะ คนบ่ฮักษาตนเองก็จื้อว่าบ่ฮักษาคนอื่น บ่ฮักษาป้อ บ่ฮักษาแม่ บ่นึกเถิงนะ อย่างนี้เฮาก็ต้องกึ๊ดหื้อมันยาวๆ เนาะ กึ๊ดหื้อมันยาวๆ ใจ๊สติหื้อมันนักๆ นะ เพราะว่าคนตังหลายเหล่านี้นะ ปู่ย่าตายาย ป้อแม่ปี้น้อง ก็คนรอบข้างก็ต่างมีความห่วงใยเฮานะ เพราะฉะนั้นเฮาก็ต้องฮักษาตั๋วเก่านะตวยนะ ฮักษาคนอื่นตวย ฮักษานะ ป้อแม่ตวย ก็จื้อว่าเฮาฮักษาตนเองนะ ต้องกึ๊ดยาวๆ ว่า โอ้ เฮาบ่มีเฮาสักคนแล้วเปิ้นจะเป๋นจาใด จะลำบากก่อเนี่ย เพราะความหวังของป้อของแม่เปิ้นก็มีหื้อเฮาเนาะ ต๋ามกลอนตี้เปิ้นว่า ยามแก่เฒ่าหวังเจ้าเฝ้ารับใช้ ยามป่วยไข้หวังเจ้าเฝ้ารักษา ถึงเมื่อยามจะต้องตายวายชีวา หวังลูกยาช่วยปิดตาเมื่อสิ้นใจอะ นะ เนี่ย บางคนก็ต้องรักษาเนาะ ตนเองก็จื้อว่ารักษาคนอื่น และก็ในทางกลับกั๋นตวยเฮาก็ ถ้าเฮาฮักษาคนอื่น ฮักษาน้ำจิตน้ำใจ๋ของคนรอบข้าง ของป้อของแม่ ของปี้ของน้อง ของเปื้อนร่วมงาน ก็จื้อว่าเฮาได้ฮักษาตั๋วเก่าตวยนะ ได้ฮักษาตั๋วเก่าตวยนะ อย่างนี้เป๋นต้นนะ ก๋านฮักษาตั๋วเก่าหื้อดีนั้น ก็ต้องมีความสัมพันธ์ มีความฮัก มีความห่วงใยต่อคนอื่นนะ มีความห่วงใยซึ่งกั๋นและกั๋น อันนี้ก็ถือว่าเป๋นสิ่งสำคัญในสังคมระดับโลกต๋อนนี้นี่ก็นะ ก็ต่างห่วงใยซึ่งกั๋นและกั๋นนี่แหละนะ โดยเฉพาะ 3 ปี๋ หลายปี๋ผ่านมาเนี่ย โดยเฉพาะโควิดเนี่ย มันก็ไปทุกตี้ทุกตาง ทุกคนก็ต่างนะ คนในโลกนี่ก็ต่างห่วงใยซึ่งกั๋นและกั๋น พยายามหาสาเหตุของโรค และก็วิธีป้องกั๋น วิธีฮักษาก็มาแนะนำบอกต่อกั๋นนะ ทั้งนี้ก็ฮักษาคนอื่นก็จื้อว่าฮักษาตั๋วเฮาเนาะ จะได้อยู่รอดปลอดภัยนะ มีอายุมั่นขวัญยืนไปตวยอย่างนี้นะ ก็ก๋านวันนี้ก็ได้นำมาอู้นะ เกี่ยวกับว่าก๋านฮักษาตนนะ จื้อว่าฮักษาคนอื่น บุคคลตี้ฮักษาคนอื่นก็จื้อว่าฮักษาตั๋วเก่าตวยนะ อย่างนี้ อย่างพระพุทธองค์ได้ยกเรื่องนึ่งมาหื้อภิกษุตังหลายฟังว่า มีนักกายกรรมสองคน ศรัทธาญาติโยมตังหลายฮู้จักนักกายกรรมบ่ นักกายกรรมตี้เปิ้นไปแสดงอะ ก๋านทรงตั๋วไต่เจือก ไต่เจือกกา ไต่ล้อเดี่ยวกา อะหยังต่างๆ นี่เนาะ เปิ้นฮ้องว่านักกายกรรม มีนักกายกรรมสองคนเป๋นอาจ๋ารย์กับลูกศิษย์ มีอาชีพแสดงกายกรรมนะ หื้อนะ คนตังหลายได้ชมนะ เมื่อชมนะ แล้วเปิ้นเปิงอกเปิงใจ๋ก็จะหื้อรางวัลเป๋นสตุ้มสตังค์อย่างเงี้ยนะ ก็เปิ้นแสดงจาใด คนเป๋นอาจ๋ารย์นี่ก็มีหน้าตี้ในก๋านเทินไม้นะ ยาวๆ นี่นะ ไว้บนหัวตั๋วเก่านะ ไต่บนเจือกแหมกำนะ แล้วก็นอกจากนั้นก็มีลูกศิษย์อยู่คนนึ่งเป๋นแม่ญิง ลูกศิษย์เนี่ยก็พยายามจะเดินบนไม้นะ บนไม้ตี้บนหัวของท่าน ของอาจ๋ารย์เนี่ย บ่หื้อตก ต้องประคองนะ ศรัทธาญาติโยม นึ่งผ่อ นักกายกรรมนี่ต้องเป๋นคนตี้มีสติ มีสมาธิตั้งมั่น ก็ดีไปอย่างเนาะ เป๋นก๋านฝึกนะ ฝึกสติ ฝึกสมาธินะ วอกแวกบ่ได้นะ วอกแวกนี่ก็พลาดก็ตกทันที มันเป๋นความท้าทายอย่างนึ่ง ทั้งสองคนเนี่ยก็อย่างเอี้ย ก็ต้องต่างคนต่างประคับประคองก๋านทรงตั๋วหื้อดี อาจ๋ารย์ก็พยายามประคับประคองยืนบนเจือก เนี่ยจะได้บ่หื้อมันเอียงซ้ายเอียงขวา ตั้งไม้ก็เหมือนกั๋นนะ ก๋ำไม้ตังบนแล้วหื้อลูกศิษย์ได้ย่ำนะ ไต่ไม้เนี่ยก็ย่ายได้ ลูกศิษย์เองก็เดินไต่ไม้จะได้ ทรงตั๋วจะได้บ่หื้อมันเอียงซ้ายเอียงขวานะ เปื้อตี้มันจะบ่ตกนะ พอแสดงจบแต่ละครั้ง โอ้ คนก็ปรบมือ ตบมือกั๋นเซ้าๆๆ ก็หื้อรางวัลเป๋นสตุ้มสตางค์ เป๋นเหรียญ เป๋นอันนี้ไปนะ เสร็จแล้วก็ครั้งนึ่ง พอจบก๋านแสดง อาจ๋ารย์ก็บอกกับลูกศิษย์ว่า ลูกศิษย์เอ๋ย เธอบ่ต้องกั๋วเน่อ อาจ๋ารย์จะดูแลเธออย่างดี ขณะเดียวกั๋นเธอก็ต้องดูแลอาจ๋ารย์หื้อดีตวยเหมือนกั๋น ส่วนเฮาตังสองเนี่ยจะต้องดูแลซึ่งกั๋นและกั๋น ก๋านแสดงของเฮาถึงจะสำเร็จลงได้นะ อันนี้อาจ๋ารย์แนะนำบอกศิษย์นะ ก๋านแสดงจึงสำเร็จแล้วก็เป๋นตี้ชอบใจ๋ของคนชม ของคนดู แล้วเปิ้นจะได้หื้อรางวัลตอบแทน แต่ลูกศิษย์กลับย้อนแย้งในกำแนะนำของอาจ๋ารย์ว่า ตี้ท่านอาจ๋ารย์ได้อู้มาเนี่ย มันบ่เป๋นจาอั้น บ่ถูก ตี้อาจ๋ารย์บอกว่าลูกศิษย์นะ จะต้องดูแลอาจ๋ารย์ อาจ๋ารย์จะต้องดูแลลูกศิษย์ หรือว่าเฮาต้องดูแลซึ่งกั๋นและกั๋น บ่ถูกเตื้อ ความจริงแล้วก็คือว่า อาจ๋ารย์ก็ต้องดูแลตั๋วอาจ๋ารย์หื้อดี ส่วนฉันก็ต้องดูแลตั๋วฉันหื้อดี ก็หมายความว่าต่างฝ่ายก็ดูแลตั๋วเก่าเป๋นอย่างดีก่อนนะ ทำหน้าตี้ตั๋วเก่าหื้อดีก่อน หมายความว่าอาจ๋ารย์ก็ต้องระมัดระวังก๋านทรงตั๋วของอาจ๋ารย์นะ ทรงตั๋วจะได้บ่หื้อมันเอียงซ้ายเอียงขวา บ่ตกจากเจือก ลูกศิษย์ก็เหมือนกั๋น ก็บอกว่าตั๋วฉันก็ต้องประคับประคองตั๋วเก่า ทำหน้าตี้ตั๋วเก่าหื้อมันดีตี้สุดอะ บ่หื้อตกลงมาจากไม้ซาวนะ ตกลงมาจากไม้ซาว แล้วมันถึงจะได้ว่าทุกคนต่างทำหน้าตี้ แล้วงานนี่มันจะสำเร็จ ก๋านแสดงนี่จะได้ปลอดภัยนะ ท่านอาจ๋ารย์ก็บ่ต้องห่วงหน้าพะวงหลัง บ่ต้องห่วงฉันละ หื้อห่วงตั๋วเก่า ฉันเองก็เหมือนกั๋น บ่ต้องห่วงอาจ๋ารย์ ก็ต้องห่วงตั๋วเอง พระพุทธเจ้าพอเล่าเรื่องนี้จบแล้ว พระพุทธเจ้าก็เลยถามภิกษุตังหลายว่า ภิกษุตังหลาย สรุปแล้วอาจ๋ารย์หรือลูกศิษย์อู้ถูกต้อง ใผอู้ถูก ศรัทธาญาติโยมตังหลายคนฟัง ขณะนี้ลองกึ๊ดกำตอบในใจ๋ลอ ตอบอาตมาในใจ๋ก็ได้เนาะ บ่ต้องโทรมาตอบเตื้อเนาะ ว่าระหว่างอาจ๋ารย์กับลูกศิษย์ใผอู้ถูก พระพุทธเจ้าก็เลยเฉลยหื้อฟังว่า ลูกศิษย์อู้ถูก ทั้งอาจ๋ารย์และก็ลูกศิษย์ ต่างจะต้องทำหน้าตี้ของตั๋วเก่าหื้อมันดีตี้สุดนะ มันก็ตรงกับกำตี้พระพุทธเจ้าได้ตรัสว่า รักษาตนนะ รักษาตนได้ชื่อว่ารักษาผู้อื่น ก็หมายความว่าอาจ๋ารย์เองก็ดูแลตั๋วเก่านะ ทำหน้าตี้ตั๋วเก่าหื้อดี ทรงตั๋วตั๋วเก่าหื้อดี ลูกศิษย์ก็เหมือนกั๋น ก็ดูแลตั๋วเก่าหื้อดีเนาะ แล้วก็ทั้งสองคนนะ ก็ทำหน้าตี้ของตั๋วเก่าหื้อดี มีสมาธิในก๋านควบคุม อาจ๋ารย์ก็ควบคุมนะ ในก๋านยืนนะ บนเจือก หื้อมันพอดีพอดี ก๋ำไม้ก็ก๋ำมันพอดีพอดี ลูกศิษย์ก็ย่ำบนไม้ก็ย่ำหื้อมันพอดีพอดี เคลื่อนไหวก็หื้อมันพอดีพอดีนะ บ่หื้อมันเอียงซ้ายเอียงขวา แล้วก๋านแสดงนั้นก็จะสำเร็จได้ อันเนี้ยได้จื้อว่าก๋านรักษาตนเอง และรักษาซึ่งกั๋นและกั๋นนะ ศรัทธาญาติโยมตังหลาย ศรัทธาหลายผู้หลายท่านเนาะ คงได้เกยขึ้นเครื่องเนาะ นะ ขึ้นเครื่องบินเนาะ เวลาเฮาจะขึ้นเครื่องบินเนี่ยนะ เปิ้นก็จะมีแอร์โฮสเตสเนาะ พนักงาน ก่อนเครื่องบินจะเดินทางจะบินขึ้นสู่น่านฟ้าเนี่ย เปิ้นก็จะแนะนำวิธีก๋านก่อนนะ วิธีป้องกั๋นใจ๊เครื่องมือนะ เพื่อป้องกั๋นเหตุฉุกเฉินบนเครื่อง มันจะเกิดบ่เกิดบ่ฮู้ ถือว่าต้องแนะนำไว้ก่อน ทำต๋ามหน้าตี้ มีอยู่ประโยคนึ่ง พนักงานเปิ้นจะแนะนำว่า ถ้าสมมติว่าเครื่องบินเนี่ยมันตกหลุมอากาศ มีเหตุฉุกเฉินบนเครื่องบิน ผู้โดยสารเนี่ยควรจะทำจาใด ลูกเรือเนี่ยควรจะเยียะจาใด เปิ้นมีกำแนะนำว่า ถ้าเกิดเหตุฉุกเฉินเนี่ย มันจะมีอะหยัง หน้ากากออกซิเจนตกลงมาจากตังบนนะ ตี้เฮานั่งอยู่ มันก็ทุกคนจะได้ฮับนะ หน้ากากออกซิเจนนะ เบาะละอัน เบาะละอัน แล้วทีนี้เปิ้นแนะนำว่าจาใด เปิ้นบอกว่าหื้อผู้โดยสารเนี่ย หยิบสวมหน้ากากใส่หื้อกับตั๋วเก่าก่อน สมมติว่าเฮามีลูก มีใผ มีเปื้อน มีแฟน มีอะหยังไปตังข้าง ไปตวยนี่นะ นั่งตังข้างนี่นะ เวลาสายออกซิเจนตกลงมาเนี่ย หื้อรีบใส่หื้อตั๋วเก่าก่อน จากนั้นหื้อสวมกับคนตังข้าง บ่ว่าจะเป๋นคนเฒ่าคนแก่ หรือละอ่อนตี้เฮาปามาตวย หรือบ่ปามาตวยก็จ้างอะ นะ นี่ อันเนี้ยเนี่ย หมายความว่าจาใด บ่ได้หมายความว่าหื้อเฮาเนี่ยหันแก่ตั๋ว หื้อฮักตั๋วเก่าก่อนนะ แต่เปิ้นใจ๊กำว่ารักษาตนเองก่อน รักษาตั๋วเก่าก่อน หมายความว่าจาใด เพราะว่าเฮาเนี่ย เฮาต้องฮักษาตั๋วเก่าหื้อรอดปลอดภัยเหียก่อน แล้วเฮาก่อยไปจ้วยคนตังข้าง ยังมีโอกาส ยังมีเวลา แต่ถ้าเฮามัวไป เครื่องออกซิเจนตกลงมา เฮาไปสนใจ๋ไปดูแลคนตังข้างเหียก่อนนะ ไปดูแลคนตังข้างเหียก่อน เออ จ้วยคนตังข้างบ่ตันแล้ว ตั๋วเก่าบ่ได้ใส่ออกซิเจน เกิดขาดอากาศนะ หายใจ๋ ต๋ายตึงเปิ้นตึงตั๋ว นี่ แต่ถ้าเฮาจ้วยเหลือตั๋วเก่าก่อนนะ สวมใส่ของเฮาแล้วเนี่ย เฮาได้สูดอากาศออกซิเจนแล้ว เฮาก็จะได้มีนะ มีแฮงในก๋านจ้วยเหลือคนตังข้างได้ อันนี้แหละนะ มันก็เข้ากับพระพุทธพจน์ตี้พระพุทธเจ้าได้ตรัสไว้ว่า หื้อรักษาตนเอง ได้ชื่อว่ารักษาผู้อื่น รักษาผู้อื่นก็ชื่อว่าได้รักษาตนเองนะ ไหว้สาท่านอาจ๋ารย์ปลัดสงกรานต์นะ บ่ฮู้อยู่แอ่วตังใดนะ ฮู้สึกว่าแต่ละวันนี่อยู่บ่เป๋นตี้นะ น่าอนุโมทนา เปิ้นได้มีโอกาสไปแสวงบุญนะ ขออนุโมทนา เนี่ย ศรัทธาญาติโยมตังหลายเนาะ เนี่ย ท่านอาจ๋ารย์สงกรานต์เนาะ ขึ้นเครื่องมันนี่นะ เนาะ เวลาพนักงานเปิ้นจะแนะนำเนาะ เวลาถ้าเหตุฉุกเฉินต่ออากาศออกซิเจนตกลงมานี่ คืออาจ๋ารย์สงกรานต์ใส่หื้อตั๋วเก่าก่อน แล้วก็ไปใส่หื้อคนอื่นเนาะ เออ อันนี้เป๋นกำแนะนำสากลว่าไว้จะอี้เนาะ อันเนี้ย ศรัทธาญาติโยมตังหลาย พระพุทธเจ้าเปิ้นก็แนะนำตรัสว่า หื้อเฮาเนี่ยคุ้มครองตั๋วเก่าเหียก่อน แล้วก็คุ้มครองตั๋วเก่าด้วยสติด้วยนะ มีสติ มีสัมปชัญญะ มีสติก็คือความระลึกได้ สัมปชัญญะแปลว่าฮู้เนื้อฮู้ตั๋ว ฮู้ปัจจุบัน ฮู้เท่าทันเหตุก๋ารณ์นะ ก็ถือว่าเฮาเนี่ยจะได้ตั้งสติ ฮู้เนื้อฮู้ตั๋วได้ แล้วก็ควรจะดูแลตั๋วเก่าจะใด หนึ่ง สอง สาม สี่ ห้า เวลาบ่สบายเจ็บไข้ได้ป่วย หรือว่าเป๋นโควิดแหมรอบนึ่ง เฮาก็ต้องตั้งสตินะ เอาไว้ แล้วก็สัมปชัญญะฮู้เนื้อฮู้ตั๋วนะ ใผไปโรงพยาบาลเนี่ยนะ ไปตรวจสุขภาพ ฮู้ว่าเป๋นอันนั้นเป๋นอันนี้มา ก็ฟั่งได้ตกอกตกใจ๋ หื้อตั้งสติเนาะ ตั้งสติฮู้เนื้อฮู้ตั๋วเหียก่อน เออ เฮาเป๋นอันนี้กา เนี่ยนะ โรคภัยไข้เจ็บนี่กา ต้องศึกษาดีก่อน โรคภัยไข้เจ็บตี้เกิดขึ้นเนี่ย แพร่ระบาดคนอื่นได้ก่อ มันแพร่ได้ตังใด เฮาก็ต้องระมัดระวัง นี่ จื้อว่าฮักษาตั๋วเก่าเหียก่อน ถ้าเฮาฮักษาตั๋วเก่าได้ดีแล้วก็จื้อว่าฮักษาคนอื่นตวย คนอื่นก็บ่เสี่ยงต่อก๋านติดต่อโรคภัยไข้เจ็บของเฮาได้นะ อย่างนี้เป๋นต้นนะ อันเนี้ยนะ หรือว่านะ คนอื่นเจ็บไข้ได้ป่วยเป๋นหยัง เฮาก็จ้วยเปิ้น แต่เฮาก็ต้องระมัดระวังตวยเนาะ ถ้าเปิ้นหาย เปิ้นก็บ่ได้เสี่ยงในก๋านแพร่เจื้อคนอื่น ก็จื้อว่าฮักษาผู้อื่น ก็จื้อว่าฮักษาตนนะ เฮาก็ปลอดภัยตวยนะ อย่างนี้เป๋นต้น คนขับรถโดยสารก็เหมือนกั๋น ศรัทธาญาติโยมตังหลาย สังเกตเนาะ คนขับรถโดยสารเนี่ย มักจะขับรถแล้วก็ผ่อกระจกหลังติ๊กๆ ผ่อกระจกหลัง ผ่อกระจกข้าง ผ่อหยัง บ่ใจ้ผ่อถนน ผ่อรถนะ ผ่อผู้โดยสาร ผู้โดยสารมานักก่อ ห่วงผู้โดยสาร กั๋วว่า โอ้ วันนี้คนขึ้นน้อย สตางค์จะได้น้อย ฟั่งเตื้อ ฟั่งเตื้อ ใจ๋เย็นๆ ผู้โดยสารตังหลายเนี่ย ฝากความหวังไว้กับคนขับ แม่นก่อ ศรัทธาญาติโยมตังหลาย ฝากความหวังไว้กับตั๋วเฮาอะ เพราะฉะนั้นเฮาก็ต้องตั้งอกตั้งใจ๋ขับรถดีๆ ด้วยความบ่ประมาท มีสตินะ ในก๋านประคองพวงมาลัยนะ จะแซง จะชะลอ จะเบรก จะเร่ง ก็ต้องมีสติในก๋านกำกับ เพราะว่าก๋านทำหน้าตี้ปัจจุบันของเฮาเนี่ยนะ คนขับรถเนี่ยก็ทำหน้าตี้ของคนขับ ก็จื้อว่าฮักษาตั๋วเก่านะ ตวยฮักษาตั๋วเองนะ แล้วก็จื้อว่าฮักษาชีวิตของคนอื่นหลายๆ คนตี้อยู่ในรถ หื้อเดินทางไปสู่จุดหมายปลายทางโดยความสวัสดิภาพนะ บ่เป๋นอันตรายนะ ต่อร่างก๋ายและชีวิตได้ นี่เนาะ ถ้ามัวแต่ไปห่วงพะวงนะ เรื่องอื่นนะ ก็ ก๋ายเป๋นว่าจะปาหื้อคนตังหลายเนี่ยได้ฮับอันตรายไปตวยเนาะ อันนี้ก็นะ ควรระมัดระวังนะ ในเรื่องนี้นะ เอาละ ก็ศรัทธาญาติโยมตังหลาย ได้อู้มาก็ ขณะนี้เวลา 4 โมง 46 นาที วันนี้จะขอตั๋วอู้ 1 ชั่วโมงเนาะ 1 ชั่วโมง ก็นะ เดี๋ยวมีภารกิจตี้จะต้องไปดำเนินก๋าน ก็จะเปิดสายหื้อศรัทธาญาติโยมตังหลายได้โทรเข้ามาแสดงความคิดความเห็นได้เนาะ แสดงความคิดความเห็นกั๋นได้ 064 949 5999 นะ วันนี้เป๋นฝนเป๋นลมตังใดพ่องก็โทรมารายงานกั๋นได้เนาะ ตี้วัดมิ่งเมืองมูลตะกี้ฟั่งลุกจากวิทยาลัยสงฆ์มา ปรากฏว่าฝนตกไปแล้วนะ แต่นาบุญโจคดีวันนี้มีก้าฝนบ่มีลม แหม เนาะ 064 949 5999 นะ 5 แล้วก็ 9 สามตั๋ว รายก๋านสิริธรรมกำเมือง โดยพระครูสิริธรรมบัณฑิตนะ เปิดสายแล้วก็โทรมาได้ ต๋อนตี้บ่ได้ออกรายก๋านมีก้าคนโทร เพราะเปิ้นอาจจะจดเบอร์นี่เข้าใจ๋ว่าเป๋นเบอร์สถานีก็บ่ฮู้เนาะ ตั้งใจ๋จะโทรมาหาครูบาอาจ๋ารย์ต๋นอื่นนะ เจริญปอน เจ้า อ๋อ แม่หยังก่อ แม่หยังเจ้า อ๋อ หวังจิ่นเนาะ เมืองแป้เนาะ อ๋อ ล่ะ บ้านเป๋นหยังก่อ บ่เป๋นหยังก่อ โอ้ เจ้า โจคดี โจคดี ไหว้คุณพ่อคุณแม่ โอ้ ดีละ ดีละ ตังเขตอำเภอเมืองเนาะ เมืองแป้นี่ก็เป๋นฝนเป๋นลมเสียหายหลายตี้เหมือนกั๋น พ่อครูเป๋นก่อเจ้า เป๋นอยู่ นะ เสา อันเสาพัดสูง 15 เมตรหัก อาจจะโทรหาพระครู เดี๋ยวก่อยซ่อมเอาเนาะ สาธุ ขอบคุณตี้โทรหากั๋นเน่อแม่เน่อ ชัดเจนดีเจ้า ชัดเจนดี โอ้ ดังไปเถิงหวังจิ่นปู้นเนาะ ดีละ สาธุ ขอบคุณหลายๆ เจริญปอน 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 โยม นมัสการเจ้า โอ้ โยมคำสุข บ่ได้ยินเสียงโทรมาหาเมินละ อาจ๋ารย์บ่ค่อย เออ นั่นน่ะ ก็บ่ค่อยเข้ารายก๋านนั่นน่ะ บุญเกิดเป๋นหยังก่อก้า โอ้ วันนั้นน่ะก่อเจ้า วันตี้ 7 น่ะก่อ อ๋อ วันตี้ 7 ขนาดนัก เออ ขนาดนักเหมือนกั๋นล่ะ บ้านเป๋นหยังล่ะ บ่เป๋นหยังเจ้า เออ ดีเหมือนกั๋นนะ ก็ไม่นัก เปิ้นไหว้พระฟังเตสน์ตึงวันนี่สบายมากเนาะ เออ เจ้า เออ นั่งสวดมนต์อย่างเดียวเลย เออ นั่นนะ ดีละ บุญรักษา บุญรักษาเนาะ เจ้า ขอบคุณเน่อ ตี้โทรหากั๋น เจ้า สาธุเจ้า เจริญปอน อ้าว โทรเข้ามาได้เน่อ สายว่างละ 064 949 5999 ต๋อนนี้ลำปางก็ได้ฟังชัดเจนนะ เมืองแป้ก็โทรมาละชัดเจน เจียงใหม่ ลำปูนนะ มีก่อฮะ มีคนฟังก่อจ้า ตังปู้นลอน้ำบ่อ สาวานะ บ่ฮู้วันนี้ได้ลิงก์ไปตังปู้นก่อจ้านะ ตั๊กตายกั๋นมาได้เน่อ 064 949 5999 นะ รายก๋านสิริธรรมกำเมือง โดยพระครูสิริธรรมบัณฑิตเนาะ วันนี้ก็นะ ได้อู้นะ เกี่ยวกับนะ หื้อคตินะ เกี่ยวกับว่า เออ บุคคลใดตี้ฮักษาตั๋วเก่านะ ฮักษาตนเอง จื้อว่าฮักษาคนอื่นนะ คนตี้ฮักษาคนอื่นก็จื้อว่าฮักษาตั๋วเก่าตวยนะ เจริญปอน ไหว้สาพระอาจ๋ารย์ อ๋อ เจียงใหม่ก่ำลังลงสายบังๆ อ๋อ ก๋าสันทรายเนาะ เจ้า สันทรายก็ยังบ่ตกเตื้อ อ๋อ ดีแล้ว ขอหื้อตกบ่ดายก็ปอเนาะ ได้ โยมแม่ก็ว่าอันนั้นก็อยู่คนเดียวเนาะ เออ มากับฝน ลมบ่ถ้ามานี่เนาะ ลมบ่ต้องเอา กับฝนนี่เนาะ ฟังพระอาจ๋ารย์เมินๆ ออกเตื้อแล้วพระอาจ๋ารย์น่ะ นั่นน่ะกะ บ่ค่อยมีเวลา เออ แม่กั๋วตี้ถ้าแม่ไปไหน แม่ละอ่อนเขาเป๋นฟ้าเป๋นฝนเขากดมือถือ แม่ก็กั๋วฟ้าผ่าก็ อ๋อ น่ะ เออ อ่าน ผมเขาจะไปเยียะอ่านเนี่ย อ่านนี่เนาะ ดีละ ดีละ แนะนำเต๊อะเนาะ เจ้า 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 สาธุ กราบไหว้สานะเจ้า ขอบคุณ ขอบคุณแม่บัว เจริญปอน เจ้า เจริญปอน แม่ เจ้า แม่ทองสุขเนาะ เจ้า อ๋อ ฟังอยู่เด้อ เออ ฝนตกก่อตะกี้อะ บ่ตกจ้า วันพุธเนี่ย เออ บ่ตก เออ มีกะลม จะไปแฮงนี่นะ บอม เฮ้ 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 ลมจะไปแฮง เอาฝนตกดีๆ งามๆ หมอกจุ่มหมอกเย็นก็เอาละเอ็นเนาะ จ้า สาธุ สาธุ ขอบคุณ เจริญปอนเน่อ เจ้า นะ สาธุ สาธุ ขอบคุณแม่ทองสุข เจริญปอน เจ้า เจริญปอน สาธุเจ้า เมืองปางฟังชัดเจนดี โอ้ นะ แม่ เจ้า ไปฟังกำลัง แม่หยัง ใจนะเจ้า แม่หยัง จื้อแม่ แม่จันทร์ศรีเจ้า แม่จันทร์ศรี ฟังคลื่น เจ้า น้ำบ่อสวาล่ะ เจ้า อ๋อ หลวงป้อเจ้าคณะอำเภอฝางเนาะ สาธุ เจ้า เออ อนุโมทนา เจ้า สาธุ ตังปุ้น เจ้า ตังปุ้นบ่มีฝนมีลมเก่าก้าเนาะ ดีละ บ่าเดี่ยวนี้ลมเจ้า บ่าเดี่ยวนี้ลมแน่นอน เออ เอ้า เป่าคาถาดีๆ เนาะ จะไปลมมาแฮงเนี่ยเนาะ เจ้า เออ ขอจะไปลมแฮง เออ โอมด้านฟ้าด้านฝนด้านลมอีกอะเนาะ เจ้า อ่ะ เจริญปอน ขอบคุณ ขอบคุณแม่จัน เจ้า สาธุ เจ้า สาธุ เจริญปอน เจริญปอน แม่ศรีล่ะ เจ้า แม่ศรีเขื่อนยางนี่เนาะ เจ้า เป๋นใดพ่องบ้านบ่เสียหายเก่าก้า บ่เป๋นหยังเจ้า โอ้ ดีละ บุญรักษา บุญรักษา ก็ไม้หัก อ๋อ ก็ไม้หักบ่ดายเนาะ บ่ฟาดใส่บ้านใส่จองเนาะ ดีละ เออ ดีละ ดีละ บุญฮักษา ฟังอยู่เนาะ สาธุเนาะ ตี้โทรหากั๋น ขอบคุณหลายๆ เนาะ เจริญปอน ขอบคุณทุกสายเนาะ ก็โทรมาได้อยู่นะ แหมสักสองสามสายเนาะ เดี๋ยวก็ เจริญปอน ฮัลโหล ครับ นมัสการเจ้า โอ้ เจริญปอน แม่บัวไข เจ้า ได้พ่อง พัดลมไปหมดนี่แหละ โอ้ อันเสาพัดลมก่นไปต้นนึ่ง แม่ไปเติมหา เนาะ ขอบคุณหลายๆ ขอบคุณนักๆ เกิดเติงหาหน้าตี้ 2 วันก่อนมาจ้วยตุ๊บปูนสักกำอ่ะ เออ ตุ๊บปูน เออ ท่าน ตุ๊บเอาไว้นั่นนะ พระเณรเปิ้นจ้วยกั๋นตุ๊บเสากั๋นโต้ เออ หน้าตี้มาจ้วยกั๋น เออ อ่ะ ไปก็ไปบ่ได้ ถ้าขี่รถเก๋งไปคนเดียวได้ อย่าไปแล้ว อย่า เฮ้ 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 ว่าเล่นได้ ขอบคุณหลายๆ ขอบคุณ เจ้า เนาะ สาธุ เจ้า อยู่ดีมีสุขเนาะ อยู่นะ เจริญปอน เจ้า เจ้า สาธุบุญ โทรมาได้แหมนะ ยังมีเวลาแหมน้อยนึ่งเนาะ 064-949-5999 นะ ขอบคุณตี้ติดต๋ามทุกช่องทาง ว่าจะเป๋นเฟซบุ๊กไลฟ์ก็ดีเนาะ นะ มีนิสิตเข้ามาติดต๋ามตวยนะ ใผนี่ ปี้อาริสา นะ เครือแก้วอีกอ่ะ เจริญปอน พระอาจารย์เจ้า ท่านพระครู ฟังอยู่นะเจ้า ฟังคลื่น 104 เจ้า เนาะ 104 วัดฝายหินเนาะ แม่หยัง เจ้า แม่หยังก่อ แม่ลูนเจ้า แม่ลูน นะ โทรจาก เจ้า สันทรายเนาะ ฟังคลื่นวัดฝายหิน สันกำแปงเจ้า ก็สันกำแปง ขอบคุณหลายๆ เน้อตี้โทรหากั๋น สาธุ อนุโมทนา ขอบคุณนักๆ เน้อ อยู่ดีมีสุข เจริญปอน นะ กราบขอบพระคุณในเมตตาธรรม ท่านอาจารย์พระครูสมุห์วิศวัตร วรกิจโจ นะ ผอ.สถานีวิทยุคลื่นวัดฝายหิน FM 104 เนาะ ตี้เปิ้นได้ลิงก์นะ รายก๋านสิริธรรมกำเมือง หื้อศรัทธานะ FC ของสถานีวิทยุนะ คลื่นวัดฝายหินได้ฟังไปทั่วกั๋นนะ ไปพร้อมกั๋นตวยเนาะ ก็เดี๋ยว 5 โมงนี้ก็ลองฟัง เพราะว่าท่านอาจารย์พระมหาสมชาติเปิ้นจะออกรายก๋านต่อก่อนเนาะ เออ นะ สาธุนะ อันนี้เปิ้นไลน์มาบอก คุณแม่ชีจันทนี เวียงป่าเป้านะ เปิ้นว่า ติดต๋ามฮับฟังอยู่เน่อ หันนะ เวียงป่าเป้านะ ไลน์มารายงานละนะ ตังบ้านโฮ่งนี่บ่หันมีใผโทรมาหรอ ก็พ่องก็คาบฟัง คาบฟังแต่บ่โทรก็มีนะ อนุโมทนา ก็ติดต๋ามฮับฟังกั๋นได้เนาะ รายก๋านสิริธรรมกำเมืองนะ ถ้าเป๋นวันปุ๊ดนะ วันปุ๊ดหน้ามาปบมาปะกั๋นในเวลา 2 ทุ่มเนาะ วันปุ๊ดหน้านี่ปะกั๋นเวลา 2 ทุ่มเถิง 4 ทุ่มนะ ซึ่งก็ได้ฮับเมตต๋านะ ปั๋นเวลาจากท่านอาจ๋ารย์พระครูนะ อภิวัฒนวิกรมนะ ท่านรองเจ้าคณะอำเภอดอยหล่อนะ ก็ขอกราบถวายมุทิตาจิตนะ เมื่อวันอาทิตย์ตี้ผ่านมาเนาะ วันอาทิตย์ตี้ 5 กะตี้ผ่านมานะ ได้นะ ท่านอาจ๋ารย์ได้ฮับบัญชานะ ดำรงต๋ำแหน่งเป๋นรองเจ้าคณะอำเภอดอยหล่อนะ ก็ในนามนะ ครูบาอาจ๋ารย์นะ ของวิทยาลัยสงฆ์นครลำปาง ขอกราบถวายมุทิตาจิตกับท่านอาจ๋ารย์ตวยนะ เดี๋ยวมีโอกาสก็จะได้ไปปบไปไหว้สากั๋นอยู่เนาะ เอาละ ก็ศรัทธาญาติโยม ถ้าบ่มีใผโทรแล้วกั๋นเนาะ น่าจะแหมบ่กี่นาทีก็จะหมดเวลา เวลาจะหมดนะ ก็ขอกราบขอบพระคุณผู้สนับสนุนรายก๋านสิริธรรมกำเมือง สนับสนุนตังสัญญาณเนาะ หื้อศรัทธาตังหลายได้ฟังกั๋นเนาะ ขออนุโมทนาขอบคุณทุกท่านตี้ได้ติดต๋ามชมฟังตังเฟซบุ๊กไลฟ์ตวยนะ ก็นะ ก็ขอหื้ออยู่ดีมีสุขนะ มั่งมีศรีสุข สมบูรณ์พูนสุขเนาะ ขอหื้อเจริญก้าวหน้าสมปรารถนานะ ทุกท่านทุกคนเทอญ อายุ วัณโณ สุขัง พลัง เน่อ